어? 그래서 내가 아까 그랬어. 나 경훈이랑 친해서 네 착각 아니야? 이랬더니 아니야 이러면서 가던데. 생각을 해보니 지혜 언니. 너 나는 술로 본 거 아니야? 영숙 언니가 웬말? 아니야? 뭘 해외요? 해외 맞아. 해외 아니 치우고 시켜. 그래. 너랑 달라. 난 집에 가면 완전 아니 난 뭐라 했지? 아 마성 여전히 싫어 이랬나? 아니 마술은 고등학교 때부터 장난하면 아 맞아 내가 저렇게 말했어. 가정술인가 봐 이런 맞아. 아 그 우리 옆에 딱 혜원이 옆으로가 거 되게 허술하다. 아니 그니까 자기 그릇이 앞에 아니고 자꾸 내 쪽으로 와서 등을 지는 거. 네. 이쪽으로 아까 안 왔고 여기가 다리. 여기서 때릴까? 여기 빠져나갈 수 있어요? 네 여기 차로 가는 길이에요. 오. 야. 맞아? 맞아. 야 이거 밑에 본넷 글 치는 거 아니야? 나 오빠 차 타고 여기로 출근했었는데. 어우 야이 차 SUV 못 오겠다. 웬일이야. 훌라이드 아니야? 아니 후룸라이더보다 더 심한데? 여긴가 보다. 여기죠? 공포는 세상에 없다는 말 잊지 마시고 있습니다. 자, 다음 팩트 체크는 어떤 건가요? 네, 이제 이 모임이 많은 연말 연시를 앞두고요. 좀 차를 가져가야 돼서 이 무알콜 예, 안녕하십니까. 오늘도 제가 승객 관련된 그런 말씀을 한번 드려보도록 하겠습니다. 여러분들도 아마 그런 일이 많으실 텐데, 우리가 지금 코로나 시기를 지금 벗어났다고 보잖아요. 뭐 몇 년 전만 해도 코로나 때문에 많은 사람들이 목숨을 잃었죠. 그렇게 무서운 질병이었는데 이제는 보통 사람들한테는 뭐 지독한 감기 또는 독감 수준으로 이렇게 코로나가 바뀌었고, 또 면역력이 생긴 분들이 많아가지고 코로나에 대해서는 이제 자유롭다고 봐도 이제 무방하다고 생각이 드는데요. 우리가 코로나 때 굉장히 많은 교훈을 얻었습니다. 개인 위생이라든지 기침 예절이라든지 뭐 이런 것들 많잖아요. 사람들이 그런 걸 잊은 것 같아요. 택시 안에서 보면은 뭐 적당한 그냥 대화, 전화통화 뭐 이 정도는 제가 뭐라고 안 합니다. 뭐 그런 것 같다가 그러는 게 아닌데 과도하게 시끄럽게 그냥 박장대소 그냥 고성을 질러가면서 웃어가면서 그렇게 얘기하고 떠들고 그런 사람들이 아직도 있고 많고, 또 이런 사람들 너무 많아요. 조수석에 지금 앉아 있습니다만, 아니 그냥 자기 일행들하고 이제 여럿이 타고 가면 그냥 얘기할 게 있으면 그냥 앞을 보고 얘기하면 되거든요. 그런데 꼭 굳이 이렇게 운전자 쪽을 바라보고 이렇게 얘기를 해요. 그러면 어떻게 되느냐? 저는 운전할 때 마스크를 쓰고 있습니다만 운전자 얼굴에 그냥 침 막 튀어요. 그리고 얼마나 크게 떠드는지 귀가 쩌렁쩌렁하고, 뒤에 있는 사람들도 마찬가지예요. 뒤에서 이렇게 떠들면은 운전자 바로 뒤통수에다 대고 떠드는 것 같아요. 크게 들리거든요. 근데 조용히 그냥 얘기하면 될 걸 그렇게 그냥 자기 집 안방에서 떠드는 것처럼 떠드는지. 그리고 왜 이렇게, 다시 말씀드리지만은 왜 조수석에서 이렇게 고개를 돌려갖고 얘기를 하는 거예요? 아주 그냥 곤혹스럽습니다. 이제 그런 거 갖다가 일일이 손님들한테 고개 돌려서 얘기 좀 안 했으면 좋겠다 얘기할 수도 없고, 참 그런 것들은 좀 안 했으면 좋겠는데, 다들 배울 만큼 배우고 직장들도 좋은데 다니시는 분들인 것 같은데 다 그런단 말이에요. 그런 것들을 모르는 분들이 아닌 것 같은데 그거 왜 그럴까요? 저도 누가 가르쳐 주는 게 아닌데도 기본 그냥 예의 아닌가요? 예의? 그런 사람들이 너무 많고, 그리고 이제 마스크들을 거의 다 이제 안 쓰고 택시에 탑승하는 분들이 많잖아요. 뭐 개인 자유지만 마스크를 안 쓰고 탔으면은 기침이나 재채기 할 때 좀 입을 가리고 재채기를 했으면 좋겠는데, 그냥 재채기 기침을 그냥 얼마나 크게 해야 되는지 아주 찝찝해 죽겠어요. 찝찝해서.
왜 그런지 모르겠습니다. 그런 예의는 좀 지켜줬으면 좋겠어요. 어떤 분들은 그러거든. 택시에서 좀 떠들 수도 있지. 전화통화 좀 할 수 있지. 그런데 제가 단순히 그런 것 때문에 얘기하는 게 아니잖아요. 정도라는 게 있습니다. 모든 것에는 정도. 적당히 해야죠. 적당히. 그런 거는 상식이라는 말이 제일 맞는 말일 것 같습니다. 참 아쉽다는 생각이 듭니다. 예. 오늘 영상은 여기까지 하겠습니다. 감사합니다.